娘啊！王子投亲遭重，无路可走。送啊，多亏你们救了我，早日天亮，我拖累你们一场，无以为报。九泉之下，定会记得你们的一片深情。娘，娘啊！孩儿跟你来了。小弟，小弟。小弟，小弟。你跑到哪里去了？相公，你这是？我，你真叫人伤心呐。我只好再拖累你们呀。 姐姐，姐姐。姐姐，白子哥哥。 小弟。 白子哥哥。 小弟。 哎，白子哥哥，庙里的人儿呢？你快吃了吧，吃吧，吃吧，快吃吧。 哎。姐姐，白子哥哥饿煞哉，甚至饥饿病也快好了，只是太虚弱了。啊，我去拿水。相公。人参，白子哥哥，人参，人参。 哪里来的人参？ 相公。小弟，你胡说什么呀？ 不胡说，不胡说，小生早有此意。 姐姐，你我逃荒出逃救我父亲，已经18岁了，今夜就叫小弟找个姐夫吧。啊，小弟，你好不懂事呀。 是啊。 哦，姐姐是怕难为情啊。嘿，发子哥哥。啊，哎，发子哥哥。发子哥哥，现在我可以喊你姐夫了吗？ 小弟粮丁虽苦，也有欢乐，今晚大喜，岂可无酒啊？ 我们饭都没得吃，哪有银子买酒喝？ 这个有了。 嘿，嘿，这是什么东西呀？哎，里面还有两只葡萄呢。 这叫三天琥珀，是我娘亲的遗物。 是你娘亲的东西。 娘，你要孩儿将这三天琥珀用在身上，无非是给孩儿祈福。而今晚就要与淑兰姑娘定亲，你的心愿也就了了。小弟，拿去换酒去吧。 哎，这 快去，快去。 好，少爷，我多掏些银子，把它赎回来。 去吧，去。 小弟，小弟。 淑兰，你就让他去吧。 相公，你千万不能任小弟胡闹呀。 是。 相公，洒家去了，该天地了。 送啊。 相公，他俩正在见你。 送啊，送啊。总不告诉我？你为何总不告诉我啊？ 快说，相公怎么了？ 快快，相公一下，当堂为我起轿。 姐姐，眼睛一眨，老虎进来啊！孩子哥哥变成皇太子了。哎，姐姐，我们不是在做梦吗？ 不是做梦，不是做梦，相公他真是落成的皇太子。 哦，孩子，孩子，原来是万岁的儿子。 这下我们是可以团聚了。 姐姐，阿拉磕着头了，我高兴的像翻跟头了呢。 小弟，快给姐姐翻上去个吧。 喂，孩子哥哥变成皇太子了！喂，孩子哥哥变成皇太子了！喂，孩子哥哥变成皇太子了！ 娘姐好，我们快送去吧。 姐姐，知府里向补品啊，有的是。 相公他上了初年不可踏过，我在深深讨你，说你红娘子弄下的忙活，可不上岸去看啊。 怎么走呀？ 一步一步，慢慢地走吧。新诏，皇太子在荒郊疗病。 真的是？好啊，万岁圣旨，寻见太子者，幸女则封后。哎呀，女儿啊，将来你就是皇后娘娘，朝阳正宫，我就是皇帝的丈母娘了。 母亲。 对了，那皇太子生得怎么样？潇洒不潇洒？ 皇太子长得天庭饱满，仪格方圆，气宇轩昂。 你姓啥叫啥？是高是矮，是胖是瘦？ 哎呀，夫人啊，皇太子，哎，你是早就见过的啦。 什么？ 就是2年前被你赶出府去的，哎，倒霉女婿啦。 啊，是儿子？我错汤药须马上服下。 好的，芳才，哎呀，芳才。 夫人。 这一切我女儿都会做的。 你女儿？ 姑娘，你是个明白人啊。我怎么好为大恩人走呢？我呀，真想收养你们姐弟呐。 收养我们？哼，说得比唱的还好听。 夫人，我只想见相公一面，让他喝下汤药，根除病患。 哎呀呀呀呀，殿下你是已不是寻常之人，连老身也不会随便打草。 毛病也不治啊。 只有太医大夫诊治。 小姐，我们走。 既然爱人一定要走，我也不好强留。 不，我不走，我要见万子哥哥。我要见万子哥哥。 只好空手而去，来了，失谢了。姑娘，请。 我谢过夫人。 难道我们是为这个而来的吗？小弟，我们走。 哼，谁说？嘿，姐姐，姐姐！ 哈哈哈哈哈！退下，退下。夫人，夫人，哎呀，夫人，说，殿下，你是当今的皇太子了。殿下，你是未来的一国之君，岂能轻易为伴？ 哈哈哈，与妾女为伴，你们是高贵门第富贵人家，是你们一盆冷水将我逐出府门，而妾女姐弟却把我当成当兄长，救我性命，我就是要找他们去。 殿下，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 殿下呀！殿下两大快事，金马终有胜利时，大牛拉过去好一对子，嫌犯懵懂说道理，怪罪你殿下该万死。临死小女做马情，自作该错不为子啊。 你们言之有错，你们应当有错啊。 下官知罪，下官知罪呀。想当初，应当与我为亲的，所曾不与相争。这天官场不得天，大比之年不靠本。你娘亲雪中送炭，你儿倒卖公差全靠你。不为报答真情恩，将女儿与你家儿子亲。 哼，怎知道一朝得志升天去，前转不顾之情，娘亲去望我来，你们是亏我一中，帮助我出门。 都怪你，都怪你呀！哎呀，快去！知错该错，望殿下恕罪。 你们要我怎样？ 殿下，明日你就要进宫见父王，今晚就与小女 成亲。好，将我穿戴起来。 殿下， 好，拜堂洞房啊。 对对对对，拜堂洞房，洞房拜堂，如此殿下请。 殿下，殿下，殿下。 啊，大人，你把我们留在书房，也不让拜见太子殿下。 爹，殿下他生病。 大人，你把殿下放到哪里？你们凭什么理都来抢娘娘的宝座？ 我女儿与殿下是有定亲，万事总得讲个先后嘛。 女儿，不要怕，我大兄弟的表侄子的我的师兄，乃是当今的大元帅，女儿谁怕谁？ 哼，我可是什么事都做得出来的。皇后娘娘这把金交椅，我是坐着不会让的。哼，殿下，殿下。 哈哈哈哈哈哈！ 请殿下谕旨。 金福过青衣，灯红破玉枝。明月3001城，在何处？ 殿下。 不管胸闷，须月下散步。 让我来陪伴殿下。 陪伴殿下。 不，我要独自亲行。 来呀！ 有。 侍奉殿下，花月赏月。 是。殿下，请，请，请。殿下，殿下。 国舅大人，这话是在下的好差事，国舅心中最好差，恳求两位让了吧。 要我让？做梦！我今晚就与殿下表兄同房困觉。你怕啥？我还要当众推你。 哎呀，不要脸，不要脸，不要脸！ 谁不要脸？你不要脸，你不是脸，你不要脸，你谁不要脸？不要脸，不要脸，不要脸！谁不要脸？谁不要脸？你不要脸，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 不要脸！哎，我开始。 我操！ 王子花月赏月，不料下人在走廊，转眼不见他影踪。 绝不同心报天下。姐姐，那知府前番骂孩子哥哥是野种，赶出门外，现在又当他宝贝，这是为啥？那先生说，义结金兵来相救，就是说你不能与孩子哥哥成亲，这又是为啥？姐姐，孩子哥哥为啥不来接我们呀？姐姐，孩子哥哥为啥不来接我们呀？小姐，小姐，你快睡着去吧。待我明日见过父王，一定将你们接进宫去。 小丸子哥哥， 什么？ 丸子哥哥， 什么？ 丸子哥哥，丸子哥哥， 什么？ 丸子哥哥， 小丸子哥殿下，请。 殿下千岁，千千岁。 免。 哎呀，殿下！好啊，恕不远送。了银子，说珠宝是伪造之物，还派人杀我。 派人杀你？ 要不是你们早来一步， 相公，你 我又被赶出来了呀。 你是被赶出来的，相公。就是千桩万桩，父王也要补偿于你。 谢父王，父王，孩儿之身，乃父王母亲所赐，孩儿之命，乃金素兰姑娘所救。2月前，孩儿病卧荒郊，是她冒险采药，治愈伤亡，是她迎接起她，悉心照料，是她在孩儿穷途之时赈济无悔，是她在孩儿遭害之时再度相救。父王，若能与她姐弟几番纠葛，孩儿我早已成了荒郊野鬼了。2月来，我们相依为命，倾心相爱，求父王带她进宫，我要娶她为妻。素兰， 你已叩见皇上。 哦，姑娘起来，姑娘起来。 谢皇上。 姑娘，你可是我们皇家的大恩人，若没有你多次相救，哪有我母子今日的团聚？姑娘，孤王我定要从重地抚赏。 谢皇上。 姑娘，我儿要娶你为妻，尽在情理之中。我儿若娶你为妻，就是当今的皇后了。姑娘，你可知道，这皇后之位将给你带来什么吗？ 皇上，她当乞丐，我不厌弃；她当王子，我也不稀罕。 什么？ 2月来，我们患难与共，心心相印。 父王，看在母亲的份上，你就答应了吧。啊！ 我的儿啊！ 父王， 万岁，万岁呀！ 素兰，为什么不能当娘娘？ 万岁，皇后另改母相国女。万岁，皇后改立母国舅女。 万岁，我女自幼配王子。万岁，殿下有个女儿，正婚约在先呐，何况万岁皇后，寻见太子者，有女封后，无女守寡，有官者，官上加官呐。 你们真是寡廉鲜耻！我是天子，我是爷祖，我怎能与你们相配呀？ 我等的谁敢？ 父王，我定要娶素兰姑娘为妻。 万岁，娶为后有伤国体，让天下人取笑。 父王，素兰为后，上承天意，下接地气。 万岁，天不变，道也不变。 父王，你忍心将你的痛楚延续到孩儿的身上吗？ 万岁，王法遭遇，金科玉律，岂能随意更改？望万岁三思呐！ 望万岁三思呐！ 你们，你们暂且退下。 遵旨。 万岁。芳姑娘。 慢，素兰，你不要走，千万不要走。我孩儿曾对天盟誓，今生今世与金素兰姑娘永不分离，父王让步于孩儿。 我问你， 我问你，你走天涯不回的， 你走天涯不回的。 父王，孩儿求你了，孩儿求你了，孩儿求你了。王圣明，父王。